สวัสดีครับ มาพบกับช่องหนุ่มนานครพนมชาแนลเด้อพี่น้อง วันนี้ก็ข้ามมาสวนนี่อีกแล้วพี่น้องเอ้ย ข้ามมาฟากทางนี้ หมากละมุด เป็นตลอด 24 เห็นบ่ หมากลำไยพี่น้อง กำลังออกดอกปุ๊บอยู่ เห็นบ่ หมากลำไย หลายขนาดพี่น้อง นี่ก็ทางรถไฟน้อยพี่น้อง เส้นนี้ มาเส้นนี้ ย่างเล่น ออกกำลังกายยามมื้อเช้าพี่น้องเอ้ย เบิ่งเอาครับ ธรรมดาเห็ดปวกออกนำมื้อนี้เด้อพี่น้องเอ้ย มาเลาะถ่ายคลิปไว้จักเล็กจักน้อยพี่น้องเอ้ย แต่ทำงานแล้วก็บ่มีเวลาแล้ว บรรยากาศยามมื้อเช้าครับผม ผมถามพ่อใหญ่เจ๊กหนึ่งว่า ปลูกผักปลูกอันนี้อยู่ในสวนที่ว่าเพิ่นมีหม่องให้ปลูกบัดนี้ได้เสียเงินบ่ ผมถามเพิ่นอันนี้ เพิ่นว่า เสียให้พวกอันแอนปักอยู่ ลาวว่า ปีละ 66 เหรียญว่าซั่น เช่าให้ ปีละ 66 เหรียญพี่น้องเอ้ย เช่าปลูก ต้องได้เช่าปลูกพี่น้อง ต้นหมากลำไยพี่น้อง กำลังเป็นหมาก อันนี้ก็ผมรู้ชื่อแล้ว อันนี้ก็ได้ ตะกี้หัวยอดหยัง ยอดหยัง แม่นอัน แม่นหยังก็เพิ่นว่า ไอ้กระโดน ไอ้หยังก็ กระเดาแขกบ่แม่นหยังนะ เพิ่นเอามากินกับก้อยกับลาบกับป่นหั่นน่ะ เอิ้นหยังก็ หมากตูมแขก เออ แม่นแหละ ผมว่า มันหยัง ผมว่าสิงคโปร์คือหลายอยู่นะ น้องว่า เฮือนยายสุมนะ ลาวปลูกไว้อยู่นะ เบิ่ง โอ้ พี่น้องเอ้ย กระโดนแขก พี่น้องเอ้ย โอเคครับ